หลังจากที่กลับมาแต่คลองแล้วพี่น้องเบิ่ง เตลิขับรถอัดฟางมาแล้ว เพิ่นเว้ากันว่ามื้อนี้สิมากินข้าวแลงอยู่เถียงเนาะ เพราะว่าเฮาได้ปลาเพี้ยมาตัวหนึ่งพี่น้อง สิลาบ แล้วพอดีเพิ่นสิมาอัดเฟืองให้พ่อเฒ่าสี เฟืองเฮาที่มันเหลือเนี่ยพี่น้อง เหลือไว้นี่เนาะ เราสิอัดไว้ให้งัว เพราะว่าย่านมันเน่าเนาะ เพราะมันตากฝนเด้ เพราะว่ายามนี้มาเลี้ยงงัวเบิดปีเนาะ เฟืองก็เบิด อัดไว้ให้งัวพี่น้อง ปีนี้แห้งแล้ง ปีนี้เนี่ยมันแล้ง หญ้าก็บ่ขึ้นพี่น้อง บ่มีหญ้าเลยเนาะ ต้องงัวก็ได้กินแต่เฟืองบัดนี้ เพราะว่าปล่อยออกไปเลี้ยงแถวท่งนั่นก็บ่มีบ่อนเลี้ยงเนาะ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามแลงพี่น้อง รถอัดเฟือง ยามนี้นะเฟืองเขาเจ้าขายก้อน 50 บาท 60 บาทพุ้นนะพี่น้อง เขาเจ้าขายเฟืองนะ ก้อนเฟืองหนึ่ง แต่ว่าค่าอัดแต่ก้อนเท่าใดก็ 20 บาทบ่ 25 บาทก้อนหนึ่ง กันเองก็ 20 บาท แต่ว่า โอ้ย เอาเมือรถใส่ ก็ไปตายจิตจูดรถถิ่มนะ เองละค่ะ 30 เออ อย่าดอก กระเป๋าเงินก็มาห้อยไว้ให้ จะเอาเงินในนี่แหละจ่าย เออ คันเอาไปแล้วจะให้ว่ารูปใด พ่อเฒ่า พ่อเฒ่า เราสาม ให้เลยไปเลย 30 แต่ว่าเอาสามก้อน ให้เรามาตั้งรถเสีย ก็ได้ก็ได้นะ ยังลุ่มเน่ามาจากละบ่าว เน่าตัวมันผืด เออ เน่าก็เทื่อนกัน ตัวเน่าตัวบ่เน่า นี่มันมาตามร่องน้ำนี่ โอ้ย มันเน่าแต่ในนี่แล้ว นำ เน่าเส้น เน่าบ่อนค้างน้ำ โอ้ย เว้าอันนี้ก็ ซาเบิ่งดูทำตัวนี้นะ นั่นน่ะบ่เน่า เออ แม่นแม่น มันเน่าแต่ร่องน้ำ เลือกเอาเหรอ นี่ยับรถมาทางนี้ เลือกเอามาอัดผีก่อน ตัวเน่าก็ป้ายเป็นเห็ดออก คันบ่เอาเสื้อมาใส่คือของเขานั้นมีเสื้อ ตัวได้เน่ากับอัดปี ตัวได้เน่ากับอัดปี ตัวได้ดีกับ 20 บาท สองเสื้อ 20 โพดดอก บัดไปอัดให้ผู้อื่นนะ ก้อน 20 บาท มาอัดให้เฮาบัดก้อน 25 บาท 30 บาท ใส่หนาซื่อๆ เออ อ้าว เขาบ่มีเงิน คือเจ้ามีเงินเนาะ อย่ามาหาเว้า ของเฮาน่ะก้อน 20 ไม่ใช่มีผู้บ่าวน้อยแฮงสบาย โอ้ย เฉพาะพ่อเฒ่าเลยแล้วจังเว้า เมียบ่ได้กินหยังกะยามัน เมียกินขี้กะยามัน เราอะไปตึกแฮ มึงเด้อ เฮากินอิ่มแล้วพอเราอะ มึงอย่าเด้อ แรง เมียกินขี้กะยามัน เราอะ เราสิจ้ำปลาเพี้ยตัวละ อยากปลาเพี้ยตัวน่ะแฮง เอาว่าปลาแซ่บกินมันเบิด จะเอาเมีย เมีย เออ เมียกินแล้วมีแฮงด่าเราอะ กินจนบ่อิ่มเนาะพ่อเฒ่า ข้อว่าอยากเอามาให้เมียกิน แล้วก็แซ่บกินมันเบิด จะเอาเมีย เมียกินแล้วอะ เมียกินแล้วมีแฮงด่าเราอะ กินเบิดโลดเราอะ มีเกียร์ทั้งโฟงทั้งน้ำทั้งกลาง ก้อนละ 25 บาทพี่น้อง อัดเฟือง ธุรกิจใหม่ของคู่แฝด แต่กี้เดี๋ยวเพิ่นมีรถเจาะสร้างพี่น้อง เพิ่นขาย แล้วก็เลยขายแล้วมาซื้อรถอัดเฟืองเป็นของเจ้าของบัดนี้พี่น้องเนาะ เปลี่ยนอาชีพใหม่ หัวหน้าทีมก็มาอัดนำอีก ว้า เลี้ยงลูกน้อง น้ำแถวนี้มันยังดีอยู่เลยนี่ น้ำก็ลงน้ำแล้ว เพื่อสิตั้งรถแล้วพี่น้องเอ้ย ก้อนใหญ่คือข้านย่อมันหนัก ก้อนใหญ่แล้วขายบ่ อัดไว้ขายหรืออัดไว้ 150 บ่ อันอัดขายน่ะบ่ได้เฮ็ดก้อนใหญ่ให้ สิอัดขายให้สิอัดเอาเอง อัดเลยนะ อัดก้อนได้ก็ดี ก้อนใหญ่ขายก้อน บ่ 150 คันสิขายสิเฮ็ดเครื่องก้อน เออ เอา ขายก็ขายก้อน 20 บาท พื้นเนี่ยให้ซิมอนปล่อยเส้นมานี่ เฮ็ดก้อนน้อยๆ เฮาแหน่จักสามก้อนสี่ก้อน ไปเฮ็ดเนี่ย แล้วไว้นั่งอยู่นี่ เอาไว้นั่งยังวะ โอ้ยยังสิอยากนั่งอยู่ ห้วย นั่งดำนา นั่งดำนาเลย มึงกิ่งมาพี่เด้อ ตัวได้เนานะ คิดว่า ดึงไว้ตี้นะ นี่เฮาสิเอาไว้นั่งอยู่นี่ นี่ นี่ งัวกินเบิดเด้อเนาะ หามไว้ เน่าแต่หน้าเทิงมันอย่ามอนไป เน่าแต่นี่ จะแม่นมันเป็นหยังบ่ ขนาดบ่ได้เน่าดอก ถ้าเบิ่งพี่น้องสิได้จักก้อน เริ่มอัดแล้วพี่น้อง ถ้าเบิ่งว่าสิได้จักก้อน เพราะว่าเฟืองมันเน่าพี่น้อง เลือกเอาแต่เฟืองงามๆ เนาะ ต้มเน่าแล้วบ่ได้อัด คันอัดเข้าไปมันก็เน่า งัวบ่กินเด้ แล้วก็เลยได้เลือกเอา เห็นบ่ เลือกตัวเน่าออก เอาตัวดีอัดเนาะ ก้อนละ 25 บาทพี่น้อง ไล่เป็นก้อนเนาะ ถูกหรือแพงพี่น้อง ผู้ใดเคยอัดแน่เนาะ อยู่ฝั่งไทยราคาเท่าใดพี่น้อง แต่ว่าอยู่บ้านเฮาเขตนี้นะ มีแต่ก้อนละ 25 บาทเนาะ เบิ่งอลิส อลิสก็มาเบิ่ง ลูกข่อย อัดหูอีกเด้ หมูน้อยข่อยก็ตายอีกมื้อเช้านี่โตหนึ่งพี่น้อง เหลือเก้าโตบาดนี้ ขี้อยู่คู่นี้ เหลือเก้า ส่วนหลายเนี่ยบ่ค่อยเหลือดอกพี่น้อง แบบว่าคู่นะ เลขคู่นะบ่ค่อยเนาะ บ่ค่อยได้ เนี่ย มีแต่ขี้ คันว่าได้ 14 ก็ตายสามจั่งซี้เด้ ส่วนหลายเนี่ยแบบมีแต่ได้เลขขี้เด้ บ่ค่อยได้คู่เนาะ ประมาณนี้ เพิ่นก็สินอนอยู่นอกนี่แหละพี่น้อง บอยจงซ่องไว้ ให้เพิ่นยามอยากกินนมนะเพิ่นเข้า ยามเพิ่นอยากนอนให้เพิ่นออกมานอนนอกนี้เนาะ หมูเก้าโต สรุปเหลือเก้าโต ตัวน้อยสีขาวน่ะตายเนาะ บอยคิดอยู่ มันน้อย มันจ่อยแฮง เป็นตาสิบ่รอดนี่ บ่แล้วบ่รอดอีหลี เหลือแต่ซุมใหญ่ ซุมแข็งแรงพี่น้อง พวกที่โตส่ำๆ กันเนาะ ที่ยังแปลกตั้งแต่สีดธาตุเหล็กแล้วบ่อ้วนขึ้นนั่นแหละ หมูตัวน้อยๆ น่ะ นอนอยู่ เพิ่นกินนมแล้ว ให้เพิ่นเคยพี่น้อง บ่เอาออกมาจับมานอนนี่สามมื้อแล้วเนาะ แล้วเพิ่นก็เคยแล้ว สินอนอยู่นี่แล้ว กินนมแล้วต้องนอนพี้ แม่เพิ่นก็นอนอยู่นี่ ปะอีแม่เกือหมูมื้อนี้ ออยลงของ หมูขุน หมูขุนนี่ก็ยังบ่เฮิงก็จะขายพี่น้องเนาะ อายุหลายละ 3 เดือนหน่อยๆ เนาะ บอยขุนแต่ละเทื่อก็ 4 เดือนปลายเนาะ ขาย เบิ่งคอกนี่กับพี่น้อง เบิ่งนี่มีแต่โตอ้วน นี่โตใหญ่ นอนลุยๆ ละลายกันอยู่ เสียดายได้แต่ตัวแม่พี่น้อง มันเลยบ่ค่อยใหญ่ เห็นบ่ คันตัวเถิกมันสิใหญ่แบบนี้ ทั้งใหญ่ทั้งยาวเนาะ บอยน่ะมานแต่หมูแม่ นอนนี่ก็หมูแม่ นอนนั่นก็หมูแม่ จังหวะโตบ่ใหญ่ปานใด บ่ยาวปานใด น้ำหนักบ่ดีคือหมูเถิก ถ้าได้หมูเถิกนี่มีแต่อ้วนๆ แบบนี้โลดเนาะ ใหญ่แน่นอน บอยมีแต่มักมานตัวแม่แหม เลี้ยงหมูมานี่หลาย ได้ลูกหลายรอบแล้วก็มีแต่ตัวแม่หลายกว่าตัวเถิกเนาะ บางเทื่อน่ะตัวแม่เบิดสุโตเลยก็มีนะ เคยได้แต่ตัวแม่ คันว่าได้ 11 โตก็ได้ 11 โตก็ได้ตัวแม่ละเจ็ดแปดจั่งซี้เด้ ตัวผู้นี่สามโตสี่โตอย่างหลาย สี่โตนี่ถือว่าหลายเลย ตัวผู้ได้แต่ละรอบนะ มีแต่ประมาณนี้ เมากันกลางคืนเลยพี่น้อง โอ้ย ทีมงานนี่โพดโพ เฮ็ดกันกลางคืนเลย จะบ่ฮ้อนแดดเพิ่นว่า นี่แหละพี่น้อง นี่แหละคือก้อน 25 บาท ก้อนใหญ่บ่พี่น้อง ธุรกิจครอบครัวคู่แฝดพี่น้อง ธุรกิจอัดฟางครอบครัว แบบว่าครอบครัวเพิ่นอีหลีพี่น้อง เฮ็ดแต่เฉพาะครอบครัวเพิ่นเด้ รถนี่ก็เพิ่น ตะกี้น่ะออกกันกับหมู่ แล้วบัดนี้หมู่บ่เฮ็ด เพิ่นก็เลยแบบโยนเงินเอา เลยเฮ็ดเป็นครอบครัวบัด ตะกี้น่ะไปกับหมู่ลาว คู่แฝดเขาก็ใหญ่เด้พี่น้อง ก็พอดีเลยเนาะ ไปครอบครัวเขาเลย ได้เงินก็บ่ไปไสเนาะ เงินก็อยู่หมุนเวียนในครอบครัวเนาะ เฮ็ดแต่ครอบครัวก็ดีแบบนี้ล่ะ ถ้าเบิ่งสิได้จักก้อนพี่น้อง นี่ก้อนแรก นี่คือก้อน 25 บาทพี่น้อง ก้อน 25 บาท ก้อน 25 บาทเด้นี่ ใหญ่อยู่บ่พี่น้อง คุ้มบ่ คันอัดไว้ขายนี่ ยามนี้นี่ก็ก้อน 50 บาทพู้นเด้ คันคนเขามาซื้อนะ ซื้อไปให้งัว แต่ว่าแม่เฒ่าแหล่เพิ่นก็ขายอยู่ เพิ่นอัดเฟืองเพิ่นไว้ขายในคอกเฟืองเพิ่นนี่ แต่ว่าเบิดแล้ว เพิ่นขายก้อน 50 บาทพี่น้อง ยามนี้ขายดีเฟือง เพราะว่าเอาไปให้งัว เขาเจ้าบ่ได้เลี้ยงงัวยามนี้ มันปรับบ่ได้ มันคานี่ เอาแล้ว คือสีมองเท่งแล้วบัดนี้ เออ มันคาแล้วก็นี่เอาลดลงตัวนึง มันแหนมดี ให้มันลงตัวมันเลย พวกนั้นแน่นแล้ว เพื่อสิปรับรถไถ ปรับอันนี้ได้พี่น้องเอ้ย เพื่อสิได้แต่ละก้อน ยามแล้ง เอ้ย ยามแล้ง งานแล้งยาก พอให้ไก่มันน่ะ แนมนะครับ มันบ่ได้เลย ไปหาพวกข้าว เต้าออกซิมาใส่เด้อ ไปให้ลาวฉีดยาให้บ่ เข้าชะโลมให้มัน เอาเต้าออกซิมาใส่ เฟืองก็หลายอยู่ แต่ว่ามันเน่าพี่น้อง เฮาแข่งฝนไว้ มันไปอันนั้นนะ คนไปต้องแล้วมันเป็นอันนั้น มันคน ตกมาแล้วนี่ คันบ่ต้องมันบ่ได้เน่าได้นี่ โอ้ เครื่องมันสะ แน่นเนาะ ยังเจ็บแน่ เอาโคมมันนะทำ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้องเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อทุกคน ไปแล้ว สบายดี เฮ้ยอย่าไปเติมหม้อน้ำเลยนะ น่าสิเดิกพุ้นละเพื่อแล้วนี่พี่น้อง ซ่อมไปนำ เฮ็ดไปนำ